ถียงนาน้อย ทุกคน สบายดีเบิดสุผู้สุคน สบายดียามเช้าเนาะทุกคน มื้อนี้ออกมาหว่านข้าวนาบ่าวเอื้อบ่าวน้ำเนาะทุกคน แต่ว่าเฮาก็ใกล้จะแล้วแล้วล่ะทุกคน ตอนนี้เป็นเวลา 8 โมงเช้านั่นเองเนาะทุกคน หว่านข้าวเนาะทุกคน มื้อนี้ ทั้งเผาทั้งผุย ฮอดแล้ว พอ พอ มันจะที่ทางนี้ ป๊อด เจ้าก็ได้ เจ้าบ่ได้ผุยหลายเด้อเฮ้ย จะสิเอาที่ปานนั้น โอ้ย ผู้เพื่อใกล้ทั้งสนทั้งพุ้นนะ จะเพื่ออยู่ ผุยตัวมันเหลือนั่น เอาไปลำหน้าให้ใหญ่บ่ แล้วแต่เพิ่นว่า ไป เมือทุกคน สบายดีเด้อพี่น้อง เอานายอาร์ตไปค่ะ นายอาร์ต เอาเข้าแล้วมาสิว่า นายอาร์ตเจ้าก็เดี๋ยวก่อน ใหญ่แล้วทุกคน อื้อหือ ขี้ฝุ่น โอ้ ให้รถไถใหญ่มาปั่นให้เนาะทุกคน เพราะว่ารถไถใหญ่ปั่นให้แหละ มันตีดินแตกมุ่นละเอียด มันเฮ็ดให้ข้าวเฮางาม เออ หนึ่ง ข้าวเฮาก็งามด้วย สอง ก็คือสบายก็ว่าได้เนาะทุกคน ในการเฮ็ดนา เออ เฮาก็ประหยัดแฮงเนาะ แต่ว่าทุนก็หลายทุกคน ถามว่ามีเงินหลายบ่ ก็บ่มีเงินหลายดอกทุกคน แต่เฮาก็ เออ ร่างกายเฮามันบ่แข็งแรงทุกคน เฮาก็เลยจำเป็นต้องเอารถใหญ่ โอ้ย จนบ่เห็นความขี้ฝุ่น คักบ่ ไงกูก้ม ถือว่านาไฮ่นี้ได้ขี้หมูอยู่ประมาณ 15 สอบทุกคน นาไฮ่นี่ นาไฮ่กกจิกตัวนี้ ส่วนตัวเทิงน่ะได้ 35 สอบเนาะ เพราะว่ามันบ่งามเลยทุกคน บ่าวเอื้อก็เลยลงอันหลายแน่ทุกคน นาไฮ่นี่น่ะ ปีก่อนเฮาก็ลงอันขี้งัวลงไป 30 สอบ ปีนี้ก็เลยลงแค่ 15 สอบก็พอ ควันกุ้งควันกอง คงได้ว่าฝนก็บ่ตกเนาะทุกคน จำเป็นก็ต้องได้หว่านแล้วพี่น้อง เพราะว่าหมู่ก็หว่านแซวๆ แล้วของหมู่รถจนเขียวแล้ว เจ้าของบ่ทันหว่านเทื่อ ก็เลยว่า เออ เอาหว่านซะ ขี้ฝุ่น สะใจ ควันกุ้งควันกอง นี่ มุ่นคักอะไรเด้อทุกคน แบบว่ามันตีดินแบบมุ่นคัก ไอ้ซ้อยอยู่ ถ้าแม่นได้รถอันนี้ตีดินแล้วเฮาอันปลูกคักเนาะทุกคน คือสิคัก สิเจ้าว่าคักบ่ ว่ารถตีดินคักแน่แหละ เฮาก็ปลูกผักเนาะ คือสิคักอีหลีหลอ ตัวนี้นะเป็นของอ้ายทุกคน เพิ่นหว่านแล้วล่ะ ตัวนี้ของบ่าวเอื้อนี่ ฮากาซิเริ่มลงมือมื้อนี้ล่ะ นี่ แต่เฟืองก็หลายเนาะ เฟืองหลายมันเฮ็ดให้อันตีดินบ่อยากลง แต่ก็ยังคายอยู่ทุกคน บ่าวเอื้อเอามาจูดแล้วมันก็เฮ็ดให้เฟืองบ่หลาย ทีแรกว่าสิบ่จูดดอก แต่ว่าอันมันไถบ่ได้ เออ มันไถ บ่ได้ แล้วก็เลยว่าเอา จำเป็นก็ต้องจูดซะ ดี เขาเจ้าเฮ็ดอยู่ประมาณไฮ่หนึ่งประมาณ 10 นาทีแล้ว ฮอดอยู่บ่ 10 นาทีทุกคน เหลืออีกบาทหนึ่ง ก็คือแล้วเลย ไฮ่นี่ เพราะว่าบอกให้เพิ่นเอาข้างหลายๆ ทุกคน บ่แม่นหยังดอกข้างนี่ เพราะว่ามันสูง เฮาก็เลยให้เพิ่นเอาข้างสองรอบซะ เออ ประมาณนั้น แล้วเสร็จสิ้นในไฮ่เดียว แล้วก็ออกเลยบาดนี้ โอ้ เพิ่นสิแล่นให้อีกรอบหนึ่งบ่ หรือแนวใด เพิ่นแล่นข้างให้อีกรอบหนึ่ง เพราะว่าข้างมันสูง เน้นข้างจักหน่อย ข้างมันสูง เพราะว่าคันนามันเจือน ให้เพิ่น ซ้ำว่าให้เพิ่นปรับให้ล่ะทุกคน เออ เด้ เพิ่นก็ปรับแล้ว ออกเลย ลงนาไฮ่นั่นต่อบัดนี้ ลงไฮ่นี่ต่อ นาไฮ่นี่ นาไฮ่นี่รู้สึกว่าจะได้ฝุ่นหลาย นาไฮ่นี่ เออ ก็เลยลง เพราะว่ามันบ่งามทุกคน นาไฮ่นี่นะ ปีก่อนน่ะ ถ้าทุกคนจำได้อะ เขตที่บ่าวเอื้อใส่ฝุ่นน่ะ แทบจะบ่ได้เกี่ยวเลยทุกคน มันสิเป็นแบบเหลืองกระจ้อย แล้วบ่ออก เออ บ่ออกเม็ดออกฮวง จะได้แต่สนทางนี้เนาะ มันก็เลย ปีนี้ก็เลยลงฝุ่นสิหลายๆ แหน่จักหน่อยพี่น้อง ไฮ่นี่นะ 30 ปลายเลย เพราะว่าเฮาก็อยากปรับดินให้มันนั่นล้วนซุยแหน่ทุกคน มันเป็นดินทราย ดินทรายขาว ดินทรายขาวในการเฮ็ดนาเนี่ยมันก็บ่งามเนาะ คันแม่นได้ดินเหนียวหรือว่าดินอัน ดินดากเหลืองอะ เออ จะงามเนาะ แต่ว่านาเฮานี่รู้สึกว่าดันดินทรายขึ้นเป็นคันเบิดแล้ว ก็ยังบ่ฮอดอัน ยังบ่ฮอดไอ้ ยังบ่ฮอดดินอันนั้นอยู่ โอ้ย กลุ้มกวดกอง เลี้ยวจุดบ่เห็นรถ ปั่นนี่เพิ่นเอาไร่ละ 600 ทุกคน ปั่นเฉยๆ เด้ เพราะว่าเฮาไถแล้วเนาะ มีแต่อันมาปั่นอย่างเดียว เพิ่นเอาไร่ละ 600 ก็ถือว่าก็แพงอยู่ สำหรับทางไทยเนาะ ทางไทยก็อย่างว่าแหละ น้ำมันทางไทยเพิ่นก็ถูก ทางลาวเฮาก็แพง เออ แต่ว่าอันทางไทยนี่ น่าจะประมาณ 700-800 มั้ง ทั้งไถทั้งปั่น แต่ว่าปีนี้ ปีก่อนบ่าวเอื้อก็ทั้งไถทั้งปั่นน่ะไร่ละ 800 ทุกคน ตกมาปีนี้ไร่หนึ่ง 1,200 แต่ว่าบ่าวเอื้อก็เอารถน้อยไถเอาทุกคน เพราะว่าเอารถ มีแต่เอารถอันนี้มาปั่นเอาอย่างเดียวนะ เพิ่นเอาเนาะ 600 เพราะว่าน้ำมันขึ้นว่าซั่นเนาะ ก็เลยปีนี้ก็คือค่อนข้างแพงแหน่จักหน่อย ปีก่อนนั่นปั่นเฉยๆนะตกไร่ละ 400 ก็เท่ากับว่าปีนี้ก็ขยับขึ้นมาอีก 200 เป็น 600 สำหรับปั่นเฉยๆเนาะทุกคน แต่บ่าวเอื้อก็สิเอาแบบนี้แหละทุกคน ก็คือให้รถน้อยไถ แล้วก็เอารถอันนี้มาปั่นเอา หนึ่ง รถไถน้อยมันจะเฮ็ดให้นาเฮาบ่ อัน เขาเอิ้นอิหยัง มันไถตามซอกตามซอยตามอิหยังได้เนาะทุกคน เพราะว่านาเฮามันมีแต่นาไฮ่น้อยๆ มันมีแต่ไฮ่น้อยๆ แล้วเวลามันไถแล้วมันยากกระจอกกระแจก คันเป็นไฮ่ใหญ่แบบนี้เบิดน่ะ แม่น เอารถไถใหญ่ก็ได้ ถ้ามันใหญ่แบบนี้นะทุกคน แต่ว่าอันนั้นมันเป็นไฮ่น้อยกระป๊อกกระแป๊กแบบพอดี พอดีขาด พอดีอันอิหยังยากหั้นเด้ทุกคนนะ คิดเบิ่งว่ากระป้องกระแป้งน้อยๆ พุ้นละ ได้เงินได้หยังพุ้นละทุกคน เฮือนแล้วซะก่อน จั่งสิปรับให้มันเป็นคือซุมนี่นี่ เห็นบ่ นี่ซุมนี่เนี่ยมันงามเด้ มันไฮ่แบบพอดี พอดีกระทัดรัดอะ บ่น้อยบ่ใหญ่ กำลังเหมาะเจาะในการเฮ็ดนา ไป เดี๋ยวบ่าวเอื้อสิขึ้นไปเบิ่งบ่าวน้ำ เพิ่นกำลังหว่านข้าวซอยอ้ายอยู่ เข้าฮ่มซะก่อนพี่น้อง ฮ้อนแฮง ตะกี้อันอาร์ตี้เพิ่นว่าสิออกมาแล้ว แชทบอกเพิ่นแล้วทุกคน บ่ออกมาก็อย่ามันแล้วแล้ว ใช้เวลาแค่ชั่วโมงหนึ่งเนาะทุกคน แล้วก็ปาให้เขาเจ้าบัดแล้ว หว่านข้าวซื้อกะสิ ก็ถือว่าเฮ็ดนาปีนี้ก็รอลุ้นเนาะทุกคน ว่าเฮาสิหมานส่ำใด ว่าเฮาสิได้ข้าวจักสอบ ปีแล้วนี่รู้สึกว่า 56 สอบเนาะ แต่ว่านาไฮ่ใหญ่เฮามันบ่ได้ข้าวปีแล้วนี่ มันบ่งาม ปีนี้ก็เลยลงทุนให้เพิ่นสองไฮ่นี่ 50 สอบ ก็น่าสิได้ข้าวอยู่บัดนี้ เพราะว่านาไฮ่ใหญ่นี่ เฮาลงทุนลงหยังมันก็สิอยู่ในนาเฮาเด้ทุกคน มันบ่ไปไสเนาะ คือนาไฮ่น้อยเนี่ย มันไหล มันไหลหนีประมาณนั้น แต่ว่านาไฮ่ใหญ่เฮานี่ ไม่มีทางที่จะหนีได้ เพราะฉะนั้นแล้ว เฮ็ดนาไฮ่ใหญ่นี่ ฝุ่นบ่หาย ปุ๋ยบ่หนีทุกคน มันก็ส่ำนาไฮ่หนองอะ สังเกตเบิ่งหนองเฮาเนาะ เวลาน้ำในหนองเฮามันหลายๆจั่งซี้นะ มันก็แบบ ลงไปขอนอยู่ก้นจั่งซี้นะ อันนี้คือกันกับนาไฮ่ใหญ่นี่แหละ มันก็สิขอนอยู่ในนี่ ในนาเฮานี่ มันบ่ไปไส ให้เพิ่นแล่นสองหอบเอา ทางลูดลงมา เพราะว่ามันสูง ให้เพิ่นลูดลงมา ที่จริงมันก็บ่มาดอกทุกคน มันก็แค่กระจายออกข้างนอกเนาะ ก็น่าจะโอเคอยู่ในการให้เพิ่นลูดสองบาท แล้วทุกคน นาไฮ่ใหญ่เฮาก็คือโอเค เห็นบ่ แตกอ้อยซ้อยคักอีหลีเด้อทุกคน งามงาม ข้าวก็งาม คันมันเป็นจั่งซี้นะ มันปั่นเด้ ดินมันล้วนซุยดี นานี่ก็เฮ็ดอ้อยซ้อยอยู่ ย่างขึ้นเทิงก่อนบัด มันจะให้เพิ่นปั่นเลาะขึ้น ปีแล้วเนี่ยบ่าวเอื้อปรับนาไฮ่ซุมนี่ทุกคน สองไฮ่นี่ 7,000 ไฮ่หนึ่ง 3,500 ก็โอเคนะ พอดีงาม เดี๋ยวมีเงินอีก บ่าวเอื้อสิเฮ็ดขึ้นไปอีกตัวนี้ ล็อกตัวนี้ขึ้นไป เขตคันตัวนี้ หากกอีเมงโลดบัดนี้ เฮ็ดสิใหญ่ๆ หน่อยจักหน่อย ไฮ่นากะป๊อกกะแป๊ก แล้วก็เลยว่าอยากได้ไฮ่ใหญ่ซะ เวลาเฮาหว่านเฮาหยังมันก็สบาย เออ คุมื้อนี่มันเฮ็ดนาหว่านแม่นบ่ทุกคน มันสบายแล้ว นี่คือแนวนี้แหละนี่ นี่มีแต่คันนาเนี่ย กระจอกกระแจ๊ก คันหั่นคันนี่ น้ำบ่เถิงหั่น น้ำบ่เถิงนี่ ก็เลยว่า โอ้ย เฮ็ดเฮือนแล้วก่อนเด้อ เดี๋ยวสิปรับเป็นนาไฮ่ใหญ่เบิดทุกคน และนาไฮ่ใหญ่ได้ข้าวกว่านาไฮ่น้อยเด้ทุกคน น้ำเถิง ปุ๋ยเถิง เออ นาไฮ่น้อย โอ้ น้ำแห้ง ปุ๋ยเบิด เออ ประมาณนั้น เถียงนานี่ก็เถียงนาเอื้อยดอกทุกคน บ่แม่นเถียงนาซุข่อยดอก ซุข่อยบ่มีเถียงเนาะทุกคน ว่าสิถ่าจ่ายเงิน เพิ่นก็บ่ทันแล้วง่ายเทื่อดอก ยังอีกประมาณสี่ห้าไฮ่เนาะ อำลาพรากจากก่อนละกัน เบิดสุผู้สุคน บ่าวเอื้อบ่าวน้ำ ก็ถือว่ามื้อนี้ก็คือพากันออกมาหว่านข้าวเนาะ เป็นมื้อวันแรกนาขวัญด้วย เออ ก็ดีคือกัน เป็นมื้อที่ดีเนาะทุกคน ในการทำไร่ทำนาของเรา ก็ขอให้ได้ข้าวหลายๆ เนาะ พูน โอ้ย สบายใจเฉิบ ไปแล้วพี่น้อง